अच्छा कमी चला के कमी चला है అబ్బాయి चल बेटे नुंडे अकोई हनी ना कोई हजू कना मंत्री से कोई का कना अकोई क्या हां कोई बाकू हजू कान जतो जपी किदा মানে আমি একটু শুনতে পেলাম ঢোল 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 শুনতেছিলাম তো ঢোল দিয়েছিল কি বলছিল জামা ঢোল কি জামা কি বলছিল মানে আমি ঢোল ঢোল শুনতেছিলাম মাথায় ছিল না ঢোল মন ছিল না তো সিনটা চালালি কেন ভাই সিনটা বন্ধ রাখতে পারলি না तो गजर सफा चला ना है उजानी चंपोला नगर नगर সব ঘরের ভিতরে बिचरे मझार रे माने गजर सफा कन है तारे दिला चला हां देला हां আচ্ছা आई फुलियो सताल बोलबी ना सताल जा बोलबी सताल बोलबी ना सताल बोलबी ना जा बोलबी सताल बोलबी ना भाई हमरा हो अति बसी हमरा हो आगे रो अबे ई बोलबी आचे তোমরা তো আমরা বানি নি না কইরা आगे में তোমরা তো পড়ে আসলি ভাই চলে যা হয়ে গেছে যাও ভাই হয়ে গেছে আপাই আপাই ভাই খুদে খালে রেডি হয়ে গেছে ইয়ো মানে ব্যাপার হলো কি ইয়ো বন্ধ করে সিনটা করার ইচ্ছা নাই তো সিনটা করলি কেন হ্যাঁ ए बाबू रागा होस ना हमरा আমরা মাতাল হয়ে গেছি টেনশন নাই আরে আমাদের বড় দিলে তো ঠিক হয়ে যাবো